హాయ్ ఫ్రెండ్స్, ఈరోజు వచ్చేసి ఈ వీడియోలో ఎంతో మనకి ఉపయోగపడే కషాయం అండి. ఇది మనకి జలుబు, దగ్గు, అలాగే వాతం నొప్పులు అంటాం కదా, అవి వచ్చినప్పుడు మనం ఇలా కషాయం చేసుకొని తాగితే మనకి చక్కగా చాలా రిలీఫ్గా ఉంటుంది. మీకు తప్పకుండా ఉపయోగపడుతుంది ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి ఇంగ్రీడియంట్స్ వచ్చేసి చూడండి, నేను 1 టేబుల్ స్పూన్ వరకు ధనియాలు తీసుకున్నాను. తర్వాత వచ్చేసి 2 యాలకులు, తర్వాత చిన్న బెల్లం ముక్క, మీకు ఎంత క్వాంటిటీ కావాలంటే అంత క్వాంటిటీలో వేసుకోవచ్చు. అలాగే దాల్చిన చెక్క, చిన్న శొంఠి ముక్క, అలాగే 1/2 టేబుల్ స్పూన్ వరకు మిరియాలు. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని అందులో మనం ముందుగా ఇంగ్రీడియంట్స్ చెప్పాను కదా, అవి యాలకులు అలాగే మొత్తం కూడా బెల్లం తప్పనిచ్చి మొత్తం వేసుకొని మనం పౌడర్ సిద్ధం చేసుకోవాలి. చూడండి, ధనియాలు, మిరియాలు ఇవి వేసుకొని మనము పౌడర్ సిద్ధం చేసుకోవాలి. చూడండి, ఈ విధంగా చేసుకోవాలి. మనకి మరీ పౌడర్గా కాకపోయినా ఇలా వచ్చినా సరిపోతుంది మనకి. ఇప్పుడు వచ్చేసి స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె ఇలాంటిది పెట్టేసుకోవాలి. ఈ గ్లాస్తో 2 గ్లాసుల వరకు నేను వాటర్ తీసుకున్నాను. మీరు ఎక్కువ క్వాంటిటీ కావాలనుకుంటే తీసుకోవచ్చు ఫ్రెండ్స్, ఈ క్వాంటిటీ అయితే సరిపోతుంది. ఇప్పుడు వచ్చేసి ఈ వాటర్లో మనం బ్లెండ్ చేసుకొని పొడి చేసుకున్నాం కదా, ఆ పొడిని ఇందులో వేసుకోవాలి. అలాగే బెల్లము నేను ఇలా తురుముకొని ఇలా వేసుకున్నాను. మీరు మిక్సీలో అయినా వేసుకోవచ్చు. మీరు బెల్లం తీపి కావాలి అనుకుంటే ఎక్కువ క్వాంటిటీ కొంచెం పెంచుకోవచ్చు ఫ్రెండ్స్, ఎందుకంటే ఘాటుగా ఉంటుంది కాబట్టి. ఇప్పుడు ఇలా మరుగుతున్నాయి కదా, ఇలా చక్కగా మనకు మరిగి ఈ వాటర్ అంతా కూడా మనం 2 గ్లాసుల వరకు వాటర్ యూజ్ చేసాం కదా, ఈ బాగా మరిగి 1 గ్లాస్ వరకు వచ్చే వరకు మనం మరిగించుకోవాలి ఈ వాటర్ అనేది. చూడండి, మనకి వాటర్ అనేది తగ్గాయి కదా, ఇలా వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకోవాలి. ఇప్పుడు టీ ఫిల్టర్ సహాయంతో వడకట్టుకోవాలి ఫ్రెండ్స్. చూడండి, మనకి ఇది ఎంతో రిలీఫ్ ఇస్తుంది కషాయం అనేది. మీకు జలుబు, దగ్గు, అలాగే నొప్పులు అలా ఉన్నప్పుడు ఇలా ఒకసారి ట్రై చేసి చూడండి, మీకు తప్పకుండా రిలీఫ్ అనేది వస్తుంది. చాలా యూస్ఫుల్ అవుతుంది మీకు ఈ కషాయం అనేది. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. మా ఛానల్ కొత్తగా చూస్తున్నారా, సబ్స్క్రైబ్ కూడా చేసుకోండి. మీరు తప్పకుండా ట్రై చేసి కామెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.